އައްސަލާމް އަލައިކުމް. ޝިހާބް، ވަރަށް އުފާވެއްޖެ މި އަހަރުމެންގެ އެންޖީއޯ ވިމެން އެންޑް ޑިމޮކްރަސީގެ މި ޕޮޑްކާސްޓްގަ ބައިވެރިވީތީ. ދެން ސަފާ ހަމަ ވަރަށް ޕާސަނަލީ ވަރަށް ބޮޑަށް ތެންކް ޔޫ ހަމަ. މި ސަފާ ކައިރި ސުވާލު ކޮށްލަން. ސަފާތުތަ ސަފާތު؟ އަސްލު ފުލް ނޭމަކީ ސަފާތު. ޕްރޮފެޝަނަލީ އެންމެންވެސް ކިޔަނީ ސަފާތު. ދެން އެކަމް ލޯބިން އެންމެންވެސް ކިޔަނީ ސަފާ. އަހަރެންވެސް ކިޔަނީ ލޯބިން ސަފާ. އޯކޭ. ތެންކް ޔޫ. ދެން އަސްލު މި އަހަރުމެން މި ކުރިއަށް ގެންދާ މި ޕޮޑްކާސްޓް ސީރީޒެއް މި ދަ ޑިމޮކްރަސީ ޕޮޑްކާސްޓް. ދެން ޑިމޮކްރަސީގެ އެކި އެކި ޓޮޕިކްސްތަކަށް މި ޕޮޑްކާސްޓްގަ މި ވާހަކަ ދައްކަނީ. ދެން މިއަދުގެ މި ޕޮޑްކާސްޓްގަ މި ވާހަކަ ދައްކަނީ ވަރަށް މުހިއްމު ޓޮޕިކަކަށް، އެއީ ކައުންޓަރިން އިލެކްޓޯރަލް މިސްއިންފޮމޭޝަން. މަސް ކެއުމުގެ ވާހަކަ ދޯ؟ މަސް ކެއުމުގެ ވާހަކަ ދޯ މި ކިޔަނީ ނުވަތަ ނުރަނގަޅު މައުލޫމާތު ފަށު އިބާރާތުން މި ބުނަނީ. އެކަމަކު ހަމަ މި ތަންކޮޅެއް މި ތިލަކޮށް ބުނާނަމަ ވަރަށް ބައިވަރު ހަމަ ދޮގު މައުލޫމާތު ސޯޝަލް މީޑިއާގެ ޕޮލިއުޓް ވާތަން ދޯ މި ފެންނަނީ. ހަމަ ސޯޝަލް މީޑިއާ މި އެއްކޮށް ފްލަޑް ވެފަ ދޯ. ދޮގު މައްޗަށް ދޮގު. ދޮގު މައްޗަށް ދޮގު ހަދައިގެން ދެން ހާއްސަކޮށް އިންތިހާބުތަކުގެ ތެރޭގަ މި ފެންނަނީ މި މައުލޫމާތު ހަމަ އެއްކޮށް ހަމަ މި ފެތުރިގެން ދާތަން. ހަމަ ދޮގު މައްޗަށް ދޮގު ހަދައިގެން އެ ދޮގު މި އޮންނަނީ ތެދަކަށް ވެފަ. ދެން އެންމެން އެންމެ ފަހުން އޭތި ގަބޫލުކޮށްގެން ހަމަ އެ ލެވެލްގަ ދޯ މި ކަންކަން މި ހިނގަނީ. އަސްލު ކޮބާތޯ އަސްލު ޝިހާބް ދެކޭ ގޮތަކީ؟ ސަފާ، ދޮގުގެ ވާހަކަ ދެއްކީ މީގެ އަހަރެން ހަމަ ފަށަން ބޭނުން ވަނީ މި އިންތިހާބަކާ ގުޅިފައި ވާހަކަ ވެސް. އެކަމަކު ވަރަށް އިންތިހާބަކާ ގުޅޭ ވާހަކަ. ދުނިޔޭގެ އެންމެ ގިނަ މީހުން ފޮލޯ ކުރާ މީހަކަށް ވާނެ، އެކަކަށް ވާނެ ހަމަ ގައިމުވެސް އީލޯން މަސްކް. ދުނިޔޭގެ ހުރި އިހަށްދުވަހު އޭނަ 700 ބިލިއަން ޑޮލަރު އޭނަ އެ މިލްކިއްޔާތަށް ވަދެގެން އެ ވާހަކަ މި ދެއްކީ ދޯ. އޭނަ އޭނަގެ ދެ އަހަރުމެން މި ކިޔާ ޓްވިޓާގަ ނުވަތަ އެކްސްގަ އޭނަގެ އަމިއްލަ ތަނެއް ދޯ އެ ޕްލެޓްފޯމްގެ އޭނަ ޖަހާފަ އިންނަނީ މުސްލިމުން އިނގިރޭސިވިލާތުގެ އަންހެން ކުދިންތަކެއް ރޭޕް ކުރި ވާހަކަ އިނގޭ. ދެން އަހަރެން ވެސް އެކަމަށް ވާތަކެއް އެކަހަލަ ހަމަ ހަބަރެއް ފެންނައިރަށް ދެން އެކަމަށް އާންމުކޮށް އީލޯން މަސްކް އެއްޗެއް ބުނޭ މީހުން އެ ދެން ތެދެއްތޯ ބަލާކަށް ބޭނުން. އެކަމަކު ވާގޮތަކީ އަހަންނަށް އޭނަގެ ޚަބަރު ދަބަރު އެނގިފަ ހުންނަ ގޮތުންނާ އެއްކޮށް މި އަނެއް އަހަންނަށް އެއްކަލަ މި އެ ގަބޫލު ކުރެވުނީ މީނަ ދޮގެއް އަދި އަމުދު މުސްލިމުންނާ ދޭތެރޭ ދޮގު ހަދާފާނެކަން. އެހެމަ އަހަރެން ކުޑަކޮށް ގޮސް އޭގެ ކޮމެންޓުތަކާ އެއްޗެއް ބަލާލާ އެ ކުޑަކޮށް ވަދެ ހާވާ ބަލާލީމަ އެނގުނީ މީ މީހަކު ޑޮކްޓަރޑް ފޮޓޯއެއް މި ގާޑިއަން ނޫހުގެ ކަމަށް ހަދާ ބަހައްޓާ އޭނަ މީތި މިއޮތީ ޝެއާކޮށްފަ. އެތައް މިލިއަން ބަޔަކު އޭތި އަނެއްކާ ރީޝެއާކޮށްފަ އަދި އޭތި ލައިކްކޮށްފަ އެ ކޮމެންޓުކޮށްފަ މުސްލިމުންނާ ދޭތެރޭ އެހާ ބޮޑު ނަފްރަތެއް. ދެން އަހަންނަށް ނޭނގޭ އެއްޗަކީ އޭނަ އެއީ ގަސްތުގަ ޑޮކްޓަރޑް ފޮޓޯއެއްކަން އެނގިގެން ހެދި އެއްޗެއްތޯ ނޫނިއްޔާ އޭނަ ނޭނގި އޭނަ ކުރި ގޮތެއް. އެހެމަ މީ، this is the power of misinformation. އިނގޭ، this is the power of misinformation ސަފާ. މި ދުނިޔޭގަ މި އެންމެ މަތީ ފެންވަރުއްސުރެ ފެށިގެން މި އާދައިގެ އަހަރުމެން ރަށެއްގަ މި ހޮޅުއަށްޓެއްގަ އިންނަ މީހަކު މި ޓިކްޓޮކްގަ ކުރާ އެކަނި ކުރާ ކަމެއް މި މުޅި ދުނިޔޭގެ އެންމެ މަތީ ފަންތީގަ ހިނގާ ކަމެއް. މިސްއިންފޮމޭޝަނަކީ މީހުންނަށް އެމީހުންގެ އަމިއްލަ މަސްލަހަތު ހިމާޔަތް ކުރުމަށްޓަކާ، އެމީހުން ބޭނުންވާ އެއްޗެއް ވިއްކުމަށްޓަކާ ދޮގު ހެދުމަކީ އެއީ މިއަދު މި ސަނަދު އޮންނަ ކަމެއް. ސަނަދެއް އެއީ މިއަދު އެއްގޮތަކަށް ބުނާކަމަށް ވަންޏާ ކޮލިފިކޭޝަނެއް އެއީ. ފުރަތަމަ އަސްލު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މި މިސްއިންފޮމޭޝަން އަސްލު ކިހިނެއް މި މެނިފެސްޓް ވަނީ މިހާރު ދިވެހިރާއްޖޭގެ ކޮންޓެކްސްޓަށް ބަލާ؟ ޝިހާބަކީ ވަރަށް އެކްސްޕީރިއެންސް މީހެއް، ހަމަ ސަރުކާރުގެ ވަރަށް އިސް މަގާމުތަކުގަ ހަމަ މި މަސައްކަތް ކޮށްފަ އެބަހުރި. ދެން އަދި ހާއްސަކޮށް އިޖްތިމާއީ ގޮތުން ބަލާ ޝިހާބް ވަރަށް ގިނަ މަސައްކަތް ކޮށްފަ އެބަހުރި. ވަރަށް ވަރަށް ގިނަ އެކްސްޕީރިއެންސްތަކެއް ޝިހާބްގެ އެބަހުރި. ކިހިނެއް އަސްލު މިހާރު މި މިސްއިންފޮމޭޝަން ދިވެހިރާއްޖޭގެ ލެވެލްގަ މި ފެތުރިގެން މިދަނީ؟ ސޯޝަލް މީޑިއާއަށް ވެސް ބަލާއިރު، މާސް މީޑިއާއަށް ބަލާއިރު، ކިހިނެއް އަސްލު މި ދިވެހިރާއްޖޭގެ ކޮންޓެކްސްޓްގަ މި މިސްއިންފޮމޭޝަން މިހާރު މި ހިނގަނީ؟ މި އެ ހިނގާ ފެންވަރަށް ބަލާއިރު ދެން އަހަރެން ކޮންމެހެން ނުބުނާނަން އެ އިދާރާތަކުގަ ނުވަތަ މި ވަރަށް އެހާ މުޅި މުޖްތަމަޢުގެ ނުބައި ނިޔަތެއް އޮވެގެން ހިނގާ ކަމެކޭ އަހަރެން ނުބުނާނަން. އަހަރެން ގަބޫލުކުރާ ގޮތުން މީހުންނަށް ނޭނގުމުގެ މައްސަލައެއް އެބައުޅޭ. ނޭނގުމޭ މިބުނީ ކަންކަން އެނގިފަ ހުންނަ މިންވަރުގެ މައްސަލައެއް. ދެން ނޭނގުމޭ ބުނާކަށް ނުވާނެ، ކަންކަން އެނގިފަ ހުންނަ މިންވަރުގެ މައްސަލައެއް. މިހާރު މިސާލަކަށް އަހަރުމެން މި ވާހަކަ މި ދައްކަނީ މިއަދު މި ލޯކަލް ކައުންސިލް އިންތިހާބާ ދިމާކޮށް މި ވާހަކަ މި ދައްކަނީ. ދައްކާ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މި ކައުންސިލެއްގެ ދައުރަކީ ކޮބައިތޯ؟ ކައުންސިލެއް އިންތިހާބު ކުރަނީ ކީއްވެގެންތޯ؟ ކައުންސިލްގެ މި އިންތިހާބު ކުރާ މީހާގެ މި ޒިންމާތަކަކީ ކޮބައިތޯ؟ އޭނަގެ ޒިންމާތައް އޭނަ އެންމެ ފުރިހަމަ އަދާކުރެވޭނީ ކޮންކަހަލަ ވިސްނުމެއްގެ، ކޮންކަހަލަ ފިކުރެއްގެ، ކޮންކަހަލަ ގާބިލިއްޔަތެއްގެ މީހެއްގެ ގޮތުގަ ވެގެންތޯ؟ މި މައުލޫމާތު މީހުންނަށް އެނގުނީމަކާ ދެން މިސްއިންފޯމެއް ނުކުރާނެ. މިހާރު މިސްއިންފޮމޭޝަނަށް މި ޖާގަ މި ލިބެނީ މީހުންނަށް އެނގޭ މިންވަރު ކުޑަވީމަ. އެހެންވީމަ މީހުންނަށް މިކަންކަން އެނގޭނެ ގޮތެއް ހަދަންވީ، އެކަލަ، ދެން އަނެއްކަމަކީ، މި އަދި އެނގޭއިރުވެސް މިހާރު މިސާލަކަށް މި ބައި ސަރުކާރުގެ ޒިންމާއަކީ ކޮބައިތޯ، ކައުންސިލްގެ ޒިންމާއަކީ ކޮބައިތޯ، މި މޭޔަރުގެ ޒިންމާއަކީ ކޮބައިތޯ، މިކަންކަން އެނގެން އެބަޖެހޭ. އަންގާ ދީގެން މީހުން ހޭލުންތެރިވި ވަރަކަށް މިސްއިންފޮމޭޝަން އޮންނަ ޖާގަ ކުޑަވާނެ. ވަރަށް ރަނގަޅު ވާހަކަތަކެއް އަސްލު. ދެން މި ފެންނަނީ މި ހަމަ ސޯޝަލް މީޑިއާ އެއްކޮށް ފްލަޑް ކޮށްލާފަ ދެން ރައްޔިތުން މާޔޫސް ކޮށްލަން. އަހަރެމެން މި ޒުވާނުން އަސްލު ތޯ މި ސަފާމެން މި މިލޭނިއަލްސް އަދި އެކަމް ހާއްސަކޮށް ޖެން ޒީ ވަރަށް ބޮޑަށް މާޔޫސް ކޮށްލާ ހަމަ އެމީހުންގެ ޓްރަސްޓް ހީވަނީ ގަސްތުގަ ހަމަ އެމީހުންގެ ޓްރަސްޓް ގެއްލުވާލަން ވެގެން އެމީހުން ލައްވާ ވޯޓު ނުލާން ވެގެން އެމީހުން މި ޑިމޮކްރެޓިކް އިންތިހާބުތަކަށް ބައިވެރި ނުވެވޭނެ ގޮތަކަށް އެމީހުން މާޔޫސް ކޮށްލަން ވެގެން މި ފަތުރާ މައުލޫމާތެއް ތަކެއްހެން ބޮޑަށް ހީވަނީ. ކޮބާތަ އަސްލު މި މިސްއިންފޮމޭޝަންގެ ސަބަބުން މި ސޮސައިޓީއަށް މިވާ މީގެ ޑޭންޖަރަސް ކޮންސިކުއެންސަސްތަކަކީ އަސްލު؟ ތީގެ ދެ ވާހަކައެއް އިނގޭ. ފުރަތަމަ ވާހަކައަކީ ފަހަރެއްގަ އެންމެ އަޑުއަހަން ވަރަށް ގިނަ މީހުން ބޭނުންވާ ވާހަކަ ވެސް. އެކަމަކު އަސްލުގަ އެއްކަމަކީ މި އަހަރުމެން މި 60، 70ގެ މީހުން. އެ 60، 70ގެ އުފަންވެ ތިބި، 60، 70 އަހަރު މިހާރު ވާ މީހުންގެ ވާހަކަ މި ދައްކަނީ. އިނގޭ؟ އަހަރުމެންނަށް ރަނގަޅީ ފަހަރެއްގަ ވެދާނެ ދޯ ޒުވާނުން މީގެ ތެރެއިން ނައްޔާ ކަމަށް. އެއީ އަހަރުމެން މި ސިޔާސީ މި މަތިގޭގަ މި އެންޖޯއި ކުރާތާ އެތައް ދުވަހެއް. ދެން މި އަހަރުމެން މީން ފައިބަން ޖެހޭ ސަބަބެއް ކަންވާނެތަ ޒުވާނުން އަންނަންޏާ. އެހެން އަހަރުމެންގެ އެހާ ބޮޑު އިންޓްރެސްޓެއް އޮތް ކަމަކަށް ނުވާނެ ޒުވާނުން މީގެ ތެރެއަށް ވަނުމަކީ. އެހެންވީމަ މި އަނެއް ޒުވާނުން މީގެ އިތުބާރު ކުރާ ޒުވާނުން ބަލައިގަންނަ ޒުވާނުންނަށް މުހިންމު ބޭނުންތެރި އެއްޗަކަށް މި ވޯޓު ލުމާ އިންތިހާބުތަކާ މިކަންކަން ކުރުމަކީ ފަހަރެއްގަ އަހަރުމެން ކަހަލަ މީހުންގެ އިންޓްރެސްޓަކަށް ނުވެދާނެ ދޯ. ޑިމޮކްރަސީ މި ސަފާ އަހަރުންނަށް ވަރަށް މާ ރަނގަޅަށް ވެސް މި ޑިމޮކްރަސީ އިނގޭނެ. އެ ސަފާގެ ސަބްޖެކްޓް ތާ އެއީ ދޯ. މިހާރު އަހަންނަށް މި އަނެއް އެނގިފަ އޮންނަ ގޮތުން ޑިމޮކްރަސީގެ އަސާސަކީ އިތުބާރު. އެހެންވީމަ މި އަނެއް އެ ސިސްޓަމަށް މީހުން އިތުބާރު ކުރަން ޖެހޭނެ. އަހަރުން އަނެއް ދިވެހިރާއްޖޭގަ އެންމެ ފުރަތަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އެއްވަގުތަކު ކައުންސިލް އިންތިހާބް ދެން އޭރުގަ ރާކާފް ކޮމިޓީ އިންތިހާބް ބޭއްވި 2007ގަ ބޭއްވިއިރުގަ އެކަން އިންތިޒާމް ކުރި ކޮމިޓީގެ ޗެއާއަކަށް ހުރުމުގެ ނަސީބު މަށަށް ލިބުނު. އޭރުގަ އެއީ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ވޯޓުލާ މަރުކަޒުގެ ވޯޓު ގުނި ފަހަރު އެއީ. އޭރުގަ އެމްޑީޕީން ބުނަމުން ދިޔައީ އޮޅުވާލާނެ. އަހަރެން ނެގި ޗެލެންޖަކީ އޮޅުވައެއް ނުލާނެ، އިތުބާރު އުފެއްދީ. އެ އިތުބާރު އުފެއްދީ. އެހެންވީމަ އެ އިތުބާރު އުފެއްދުމުގަ އިސްމީހަކަށް ހުރުމުގެ ފުރުސަތު ލިބިފައި މީހެއް އަހަންނަކީ. އެހެންވީމަ އައި ނޯ ކިހިނެއްކަން އެކަން ކުރަން ޖެހޭނެ. އެކަން ކުރަން ޖެހޭ ގޮތަކީ ސިސްޓަމް އެސްޓެބްލިޝް ކުރަން ޖެހޭނީ. އެންމެން ބައިވެރި ކުރަން ޖެހޭނީ، އެންމެނާ ވާހަކަ ދައްކަން ޖެހޭނީ، ވާ ގޮތް އެންމެނަށް ސާފުކޮށް ހާމަކޮށް ފެންނަން އޮންނަން ޖެހޭނީ. އެހެންވީމަ އަނެއްކާ ކާކުކަން ކޮންކަމަކަށް ޒިންމާ ވަނީ އެނގެން ހުންނަން ޖެހޭނީ. ވޯޓު ގުނާނީ ކާކުކަން، އިޢުލާނު ކުރާނީ ކާކުކަން، އިޢުލާނު ކުރާނީ ކިހިނެއްކަން، ކޮން ތަނެއްގަކަން އެނގެން އޮންނަން ޖެހޭނީ. ދިވެހިރާއްޖޭގެ މިހާރު މި އޮތް އިންތިހާބް އިލެކްޓޯރަލް ޑޭގަ މި ހިނގާ އިންތިޒާމަކީ މި ވަރަށް ފުރިހަމަ އިންތިޒާމެއް. އެހެންވީމަ އެ ވޯޓު ފޮށި ކާރީގަ ނުފޫޒު ނުފޯރުވޭނެ ކަމުގެ އިތުބާރު މީހުންނަށް ދޭން ޖެހޭނީ. ލާރި ދިނަސް، ލާރި ހޯދިޔަސް، އަނެއްކަމެއް ކުރިޔަސް، ބިރު ދެއްކިޔަސް، އެތަނުގަ އޭނަ ބޭނުން ގޮތަކަށް ވޯޓު ލެވޭނެ ދޯ؟ ލެވޭނެ ދޯ؟ އެ އިތުބާރު މީހުންނަށް ލިބުނީމަ ބަރާބަރު ވާނެ. ދެން އަހާލަން ބޭނުމީ، އެހެންވީމަ އަސްލު ކިހިނެއް މި އަނެއް މިސްއިންފޮމޭޝަން މި އިފެކްޓް ވަނީ ޔޫތް އަށާ ވަލްނަރަބަލް ކޮމިއުނިޓީޒްއަށް؟ އީޔޫގެ ރިޕޯޓްތަކުން ވެސް ދައްކާ ގޮތުން އަދި އެންމެ ފަހުގެ އިންތިހާބީ ރިޕޯޓްތައް، ބައިނަލްއަގްވާމީ ރިޕޯޓްތަކުން ދައްކާ ގޮތުން ވެސް ޒުވާނުންގެ ތްރައިވިން ޕޮޕިއުލޭޝަނެއް މި އޮތީ. އަދި ދިވެހިރާއްޖެ ހަމަ ވަލްނަރަބަލް ޕޮޕިއުލޭޝަނެއް ވެސް އެބަ، ސިގްނިފިކަންޓް ވަލްނަރަބަލް ޕޮޕިއުލޭޝަނެއް. އެކަމަކު މި ފެންނަނީ އެ ޕޮޕިއުލޭޝަން، އެ އާބާދީ ޒުވާނުންނާ އެ ވަލްނަރަބަލް ޕޮޕިއުލޭޝަން ވޯޓް ލާން ޓާންއައުޓް ވާލެއް މަދު ކަމަށް މި އީޔޫގެ ރިޕޯޓްތަކުން ވެސް މި ފާހަގަ ވަނީ. އެހެންވީމަ މި ކިހިނެއްތޯ ޝިހާބު ފެންނަނީ، މި ކިހިނެއްތޯ މި އަސަރު ކުރަނީ މި ވޯޓަރސް އަސްލު؟ ސަފާ، މި އަނެއް ދެކަމެއް އިނގޭ. ފުރަތަމަ ކަމަކީ، އަހަރުމެން ޒުވާނުންނަށް މި ވިސްނާދީފަ ކަލޭމެންނަކީ އެހެން ބަޔަކު ބުނާ ގޮތުން ވޯޓުލާން ޖެހޭ ބަޔެކޭ. އަހަރު އެއްވެސް އިންސާނަކު ބޭރު އަދި އަމްދުން މިއަދުގެ ތައުލީމީ ޒުވާނަކު ބޭނުމެއް ނުވާނެ ދޯ؟ ތަންދޮރު ދަންނަ ޒުވާނަކު ބޭނުމެއް މީހުން ބުނާ ގޮތަށް ކަންތައް ކުރާ ހިތެއް ނުވާނެ. ސަފާ ބޭނުންތަ މީހުން ބުނާ ގޮތަށް ހަދާ މީހަކަށް ވާން؟ އަމިއްލަ މަންމަ ބުނާ ގޮތަށް ޕޭރެންޓްސް ވެސް ބުނާ ގޮތަށް މިބުނީ. ރެސްޕެކްޓް ކުރަމޭ ދޯ އެސް ޕޭރެންޓްސް، ބަޓް އުނދަގޫވޭ ދޯ. އެކަމް ބޭނުމޭ ދޯ. އަމިއްލަ ވިސްނާފަ ގޮތް ނިންމަން ދޯ. މާތް ﷲ އަހަރުމެން ރަނގަޅު ބުއްދީގަ ހުރެން ކަލޭމެން އަމިއްލަ ސިކުނޑި ވިސްނާފަ ދޯ އަހަރުމެން ކަންކަން ނިންމަނީ. އެ ގޮތުން ވެސް އަހަރުމެން ވިސްނަން ޖެހޭ. އެކަމަކު ވަރަށް ގިނަ ބަޔަކު އަހަރުމެންގެ ޒުވާނުން ވެސް ވިސްނާދެނީ ކަލޭމެންނަކީ ބޮޑެތި މީހުން ބުނާ ގޮތަށް ކަންކުރޭ. މިހާރު ވޯޓުލާ ވެސް އަދި މި އިންތިހާބަށް ތައްޔާރުވާން ވެސް. އަނެއްކަމަކީ ހަމަ މީތި ވަރަށް ބޮޑަށް މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ކޮމިއުނިޓީގެ ވަރަށް ބޮޑަށް މިކަން ފާހަގަވޭ ދޯ. ހަމަ މި އަތުގެ ހިފައިގެން ދިއުމާ މިހާރު މިނިވަންކޮށް ގޮސް ވޯޓު ލެވެން ވަރަށް ބޮޑު ހަނގުރާމައެއްކޮށްގެން ދޯ ބްލައިންޑް ކުދިން އެ ހައްގު ހޯދީ ވެސް ދޯ. އެމަން އެކަލަ ބާރުވެރިކުރުމުގެ ސަގާފަތެއް ގެނައިމަ އެއީ އިތުބާރު އުފެއްދޭނެ އެއްގޮތަކީ. އަނެއްކަމަކީ މި އަނެއް ފުރަތަމަ އެމީހުން ކުރާ ތަޖުރިބާ. ޒުވާނުން ފުރަތަމަ މިކުރާ ތަޖުރިބާއަކީ އެމީހުންގެ މި އިންތިހާބުގަ މިސާލަކަށް އެމީހުން އެންމެ ފަހުން ފެނުނު ތަނުގަ އެމީހުން ވަރަށް އުއްމީދާއެކު މީހަކު އިންތިހާބު ކޮށްފި. އިނގޭތޯ؟ ހަމަ އިންތިހާބު ކުރީމަ އެމީހާގެ އިންތިހާބު ނިމިގެން ދެން މުޅިން އޮތީ މި ގާތްތިމާގެ މީހުންނަށް ވަޒީފާޔާ، ޕްރޮޖެކްޓާ، ކޮރަޕްޝަނާ، ވައްކަމާ، އޭތި މީތި. އެކަން އެތައް ފަހަރަކު މި ޒުވާނުން މި ތަޖުރިބާ ކުރީ. ކުރީމަކާ ދެން އެމީހުން ކޮންމެ މީހަކު ހޮވިއްޔާ ކޮންކަމެއް ވާނީ. ހަމަ އެއްތާކު އެ މިޖެހެނީ، ހަމަ އެއްތާކު އެ މިޖެހެނީ. ތިމަންނަމެންގެ މި މިސާލަކަށް މިވެނި ރައީސަކު ހޮވައިފީމޭ، މިވެނި ރައީސަކު ހޮވައިފީމޭ. އެކަމަކު ހަމަ ކޮންމެ ރައީސަކު ވެސް އައިސް ދާއިރުގަ އޭނަގެ މިސާލަކަށް ގޭ ކާރީގަ މި ކޮންމެސް ކަމެއްކޮށް އަނެއްކަމެއްކޮށް އޭނަ ދޯންޏެއް ބަނދެ އޮޑިއެއް ބަނދެ މިކާ ކަމެކޭ ވަނީ. އެމަ މި ވަރަށް މުހިއްމު ކަމެއް މި ރައްޔިތުންނަށް ގިނަ ވީހާސް ގިނަ ބަޔަކަށް މި މި ޑިމޮކްރަސީއަކީ ލާމަރުކަޒީ ނިޒާމަކީ ކިހާ ބާރުގަދަ އެއްޗެއްކަމާ އެމީހުން އަތަށް ކިހާ ބޮޑު ބާރެއް އެބަ ލިބޭކަން މީހުންނަށް އެނގުން. މި މޭޔަރުގެ، ކައުންސިލަރުގެ، ރައީސްގެ، މި ކައުންސިލް ރައީސް މިކަނީ ކައުންސިލް ރައީސް، މި އޭގެ ޒިންމާއަކީ ކޮބައިތޯ މިކަންކަން އެނގުން އެ ވަރަށް މުހިންމު ކަމެއް. ކޮން ކަންތައްތަކަކަށްތޯ މީހަކު މި އިންތިހާބު ކުރަނީ؟ އޭނަގެ ޒިންމާއެއް ކޮބައިތޯ، އެ ޒިންމާ އަދާ ކުރެވޭނެ ކޮންކަހަލަ ގާބިލްކަމެއް ހުރެގެންތޯ؟ މިކަންކަން އެނގިގެން މިކަންކަމާ ބެހޭ ގޮތުން އެއްކަލަ މީހުންގެ މަސްކާ ކަހަލަ މާހައުލު ނޫން މާހައުލުތަކުގަ މި ކަންކަމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ޒުވާނުން ދޭންވީ. އެއީ ހޮޅުއަށިކަމަށް ވިޔަސް، އެ ޝީޝާ ލޯންޖުކަމަށް ވިޔަސް، އެ އެހެން ތަނެއްކަމަށް ވިޔަސް، ޒުވާނުން ގޮސް އުޅޭ ޒުވާނުން އެ ކޮފީ ކޯނާއެއްކަމަށް ވިޔަސް، މިތަންތަނުގަ މިކަން ކުރަން ހަމަ ސަފާތުމެން އަހަރުމެން ކަހަލަ މީހުންގެ ވެސް އަދި ސަފާތުމެން ކަހަލަ މި ސިވިލް ސޮސައިޓީ އެކްޓަރސްގެ ވެސް ހަމަ ރެސްޕޮންސިބިލިޓީއެއް މި މިކަން ކުރުން. އަހަރުމެންނަށް މިކަން ނުކުރެވިގެން މައްސަލައެއް މިއުޅެނީ. މީ ގުޅޭ އެގޮތަށް ޒުވާނުން މައްސަލަ މީ އަހަރުމެން މައްސަލައެއް. ދެން އަސްލު އަހާލަން ބޭނުންވަނީ މި މިސްއިންފޮމޭޝަން މި ނައްތާލަން ނުވަތަ ރަނގަޅު މައުލޫމާތު މި ޒުވާނުންނަށްވެސް ފޯރުކޮށްދޭން، ރައްޔިތުންނަށްވެސް ފޯރުކޮށްދޭން، ސްޓޭޓް އިންސްޓިޓިއުޝަންސްގެ ކޮންމެސް ކަހަލަ ޒިންމާއެއް އޮންނަން ވާނެތޯ؟ އަޅުގަނޑުމެން ސިވިލް ސޮސައިޓީ މި ލީޑަރސް ދެން އަޅުގަނޑުމެން ހަމަ މިހާރު މި ޕޮޑްކާސްޓްތައް ބާއްވާފަ ހަމަ ރައްޔިތުންނާ ޒުވާނުން ހޭލުންތެރިކުރަން މަސައްކަތް ކުރަނީ. So, what is your say on this? What can actually these state actors do to counter misinformation and to ensure that young people receive, and young people and citizens overall receive, you know, the correct information އަސްލު؟ ތީ ތެދު މައުލޫމާތު. ޔާ، މި ތެދު މައުލޫމާތު. އީގަ ސަފާ، މީ ސަފާ، މީގަ ވާގޮތަކީ އެއްކަލަ މި ކުރީގެ އީލޮން މަސްކް އެގްޒާމްޕަލްގަ ބުނިހެން ދޮގު މައުލޫމާތު ގިނަވެގެން ދިޔަ ދިޔައިނުން ގޮސް މީހުންގެ މަސްކެއުން ގިނަވެގެން ދިޔަ ދިޔައިނުން ގޮސް ޒުވާނުން މި ފޫހިވެގެން ދަނީ. މި އިލެކްޓޯރަލް މުޅި ޕްރޮސެސްއާ، މި މުޅި އިންތިހާބްތަކާ، މި އަނެއް މުޅި ޑިމޮކްރަސީއަށް ޒުވާނުން ފޫހިކޮށްލާ އެއްޗެކޭ ދޯ. އެކަން ހުއްޓުވަން ކިހިނެއްތޯ ހަދާނީ؟ ދެން ދައުލަތުގެ އިދާރާތަކުގެ ނުބައި ނިޔަތެއް އޮތްކަމަކަށް އަހަރެން ގަބޫލު ނުކުރަން. ވާގޮތަކީ އެއްކަލަ ފޯކަސް ކުރަން ޖެހޭ އެކަމަށް އަހަންނަށް ފެންނަނީ. ފޯކަސް ކޮށްގެން ކީކޭ ބުނާނީ އެއްކަލަ. މިހާރު މިސާލަކަށް މި އިލެކްޝަންސް ކޮމިޝަން ނެރެނީ ކޮންމެސް ކަމެއް ނިންމި ގޮތުގެ ރިޕޯޓެއް. 25، 30 ފަސްގަނޑުގެ ރިޕޯޓެއް. ކާކު އޭތި ކިޔާނީ؟ ދެން އޭގެ ހުންނަނީވެސް ބޮޑެތި ގާނޫނީ ލޯޔަރުން ލިޔެފަ ހުންނަ އެއްޗެއް، އޭގެ ތަނެއް ދޮރެއް އެނގެނީކީ ނޫން. އޭގެ ބަދަލުގަ 2 މިނެޓް 3 މިނެޓް ވަންދެން އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސް މިހާރު ތިމަންނަ މިއަދު މިވެނިކަމެއް މިހެން ނިންމައިފީމޭ. އޭތި ހަދާލާ ބާޓަ ކުރުކޮށް 2-3 މިނެޓް، 2-3 މިނެޓް މިހެން ކަމެއް ނިންމައި މިއޭ މިވާ. އޭތި އެއްކަލަ ކުޑަ މި ޓިކްޓޮކެއް ހަދާލާ ވައިރަލް ކޮށްލީމަ ރީލް ހަދާލާ ބަން އެންމެން އެނގުނީ ދޯ. އަނެއްކާ އަޑު ސާފު ފަސޭހަ ވާނެ ދޯ. އިންޓެލިޖެންސް ރިޕޯޓެއް ހިމެނޭ. އޭއްޗެއް ބަލައިގެން ކާކު އެ އެއްކަން ބުނީ. ދެން އަނެއްކާ އަނެއްކަމަކީ އެއްކަލަ ވަރަށް ގިނައިން މިހާރު މި އާންމުކޮށް މިކަހަލަ ވާހަކަ މި ދެކެވެނީ އިންތިހާބަކާ ދިމާވީމަ ނުވަތަ މިކަހަލަ ކޮންމެސް ކަމަކާ ދިމާ. އަހަރުން މި ދެއްކެނީ ވެސް އިންތިހާބަކާ ދިމާވީމަ ނުވަތަ. އެކަމަކު އަސްލުގަ ކީއްވާނެ އަސުރު ފަސް ކޮންމެ ހުކުރު މި ހަފްތާގެ މިވެނި ދުވަހުގެ އަސުރު ފަހުގަ އޮންނާނެ މިސްކިތުގަ މި އިލެކްޝަންސް ކޮމިޝަނުން ކަމަށް ވިޔަސް، އެލްޖީއޭއިން ކަމަށް ވިޔަސް، އަނެއް މި އަދި އެހެން ފަރާތަކުން ކަމަށް ވިޔަސް، މި އަދި މިސާލަކަށް މަދަނީ ޖަމްޢިއްޔާއަކުން ކަމަށް ވިޔަސް، އިންތިހާބާ ބެހޭ މައުލޫމާތު. މި މަދަނީ މުޖްތަމަޢެއްގަ ފަރުދީ ޒިންމާޔާ ބެހޭ ގޮތުން، ފަރުދީ ޒިންމާ ތެރޭގަ އޮންނާނެ ދޯ، މަގުމައްޗަށް ކުނި ނޭޅުން ވެސް، ތިމާވެށި ހިމާޔަތް ކުރުން ވެސް، މި އަނެއް މީހުންނަށް އަޅާލާ އޯގާތެރިވެދިނުން ވެސް، ވޯޓު ލުން ވެސް. ވޯޓު ލާނީ ކިހިނެއްތޯ؟ މި އަނެއް މި އަހަރުމެންގެ މި ކައުންސިލްތައް ޖަވާބުދާރީ ކުރުވާނީ ކިހިނެއްތޯ؟ އޭގެ ޖަވާބުދާރީ ކުރުވާނީ ހަޑި ހުތުރު އެއްޗެއް ކިޔުމެއް ނޫންތާ. ދޮގު ހެދުމެއް ވެސް ނޫންތާ. ހަމަ މި ޖަވާބުދާރީ ކުރުވުމަކީ މީހަކު ބުނާ ދިމާ ހެއްދެވި ނެހެއްދެވި ގޮވާ ދޮގު ހަދާ ބަހައްޓާފަ އެމީހުން ފަޟީޙަތް ކުރުމެއް ވެސް ނޫންތާ. އިސްލާމް ދީނުގަ އޮންނަ ކަމެއް ނޫން މީހުން ފަޟީޙަތް ކުރުމަކީ ދޯ ހަމަ. އެމީހަކާ ގޮސް އެމީހާ ކުރެވޭ ރަނގަޅު ނޫން ކަމެއް އޮތީ އެ ވާހަކަ ދައްކަން މިތާ ދޯ. އެހެންވީމާ މި ދެން ދިވެހިރާއްޖޭގެ ޒުވާނުން މި ހަމަ މި ކޮންމެ މި ސުވާލަކަށް ނޫން ސަފާ، މި އަހަރެން ދެކޭ ގޮތުގަ މި 60، 70 އަހަރުގެ މި އަހަރުން ކަހަލަ މިސާލަކަށް 60ގަ 70ގަ އުފަންވެފަ ތިބި މިހާރު 60ގެ 70ގެ އަހަރުތައް ގުނަމުންދާ މީހުން ނޫން ބަޔަކު މި ގައުމާ ދޭތެރޭގަ ވިސްނަން ޖާގަ ދޭން ވެއްޖެ. އެ ޖާގަ އަހަރުމެންނެއް ދޭކަށް ނެތިން ޒުވާނުން އައިސް ހިފާ ނުގަންނަންޏަކާއި. އަނެއްކާ ތްރައިވިން ޕޮޕިއުލޭޝަން ޒުވާނުން މިހާރު އެންމެ ގިނައީ ވެސް އާބާދީއަށް ބަލާއިރު. ޔެސް. އެހެންވެ ވާގޮތަކީ އެކަން މި ޒުވާނުން ތެދުވެގެން އައިސް މިކަން ކުރަން ވެއްޖެ، މި ޖާގަ ހިފަން ވެއްޖެ، ވާހަކަ ދައްކަން ފަށަން ވެއްޖެ، ބަސް ބުނަން ވެއްޖެ. އެކަމަކު މިކަން ކުރެވޭނީ ގާނޫނުގަ އޮތީ ކޯޗެއްކަން، ގަވާއިދުގަ އޮތީ ކޯޗެއްކަން، ތިމަންނަމެން ބޭނުންވަނީ ކޯޗެއް. ތިމަންނަމެން ބޭނުންވަނީ ކޮން އެއްޗެއްކަން އެކަކު އަނެކަކާ ވާހަކަ ދައްކާ ޑިސްކަސްކޮށް، ބޭނުންވާ އެއްޗަކީ ކޮބައިކަން މި ވާހަކަ ދައްކާ މި ހެސްކިޔާ އަދި އިންތިހާބު ވެފަ ތިބޭ މީހުން ވެސް ހަމަ ޕްރެޝަރުކޮށް ޖަވާބުދާރީ ކުރުވައިގެން އެމީހުން ލައްވާ ކުރުވަންވީ މިކަންތައް މާދަމާ މި ގައުމު. ޒުވާނުން ބޭނުންވަނީ ސަފާ އަހަންނަށް ހީވާގޮތުން ޒުވާނުން ހީވާގޮތުން އަހަންނަށް އެނގޭ ގޮތުގަ ޒުވާނުން ބޭނުންވަނީ ވަރަށް ލޯބި، ވަރަށް އަޅާލާ، ވަރަށް އޯގާތެރި، ވަރަށް ހިތްގައިމު، ވަރަށް ޗިލް ޒަމާނެއްގަ އުޅެން ޒުވާނުން ބޭނުން. އޭގަ އަހަރުމެންނަށް މި ފެންނަނީ އެކި އެކި މި މަނެ މައުލޫމާތުތައް ފަތުރާ އެމީހުން މާޔޫސް ކޮށްލާތަން. އަސްލު ބޭނުމެއް ނުވޭ ދޯ އެމީހުން މި އިންތިހާބުތަކުގެ ތެރޭގަ ބައިވެރިވާކަށް. ބޮޓު އެކައުންޓްތަކެއް ހަދައިގެން މި ސޯޝަލް މީޑިއާގަސް މި ފެންނަނީ އެހެން. ހަމަ މި އެމީހުން އެއްކަލަ މި ޑީމޯޓިވޭޓް ކުރަން ބޭނުންވަނީ. އެމީހުންގެ ހިތުގައި އުފައްދަން ބޭނުންވަނީ އެ މީކީ އިތުބާރު ކުރެވޭ ނިޒާމެއް ނޫނޭ މި ޑިމޮކްރެސީ. އެއީތާ، އޭގެ ފައިދާ ކުރާ މި ކޮންމެ އެއްޗެއް ވެސް ހިނގާނެ ދޯ، އޭގެ ފައިދާ ކުރާ ބަޔަކު އުޅޭ ކަމަށް ވަންޏާ. އޭގެ ފައިދާ ކުރަނީ އަހަރުން ކަހަލަ މީހުންނަށް. އެ ޒުވާނުން ނާންނަންޏާ އަހަރުމެން ހަމަ އަދިވެސް ހަމަ ސޮފާ ވެސް އަދިވެސް ހަމަ ޕޮޑްކާސްޓެއް ގެންނަން ޖެހޭ ޝިހާބްތާ. ޕޮޑްކާސްޓެއް ގެންނަ ޒުވާނަކު ތިބޭނެ ޒުވާނުން ޝައުގުވެރިކޮށްގެން ޝިހާބްމެން ކަހަލަ މީހުންނަށް ވުރެ މާ ގަދަ މި އަސްލުގަ ޕޮޑްކާސްޓްތައް ވެސް ހަމަ މާ ގަދަ ޒުވާނުން އުޅޭ. އޭގެ ވާގޮތަކީ އެ ޖާގަ ދޯ އަސްލު ޒުވާނުން ދޭން ބޭނުން ނުވާ ސަބަބުތަކެއް ހުރޭ. ޒުވާނުން އެކަން ދަނެގެން ހަމަ ނިކުމެ ހަމަ މި ގޮނޑީގަ އިށީންނަންވީ. ގޮނޑީގަ އިށީންނަންވީ. ދެން ކޮންމެ އަޅުމެންގެ ސުވާލުތަކެއް ނޫން. އެކަމަ ހަމަ ސަފާ ހަމަ ބަހާލަން ވެސް ބޭނުން. ހަމަ މި ޑިމޮކްރެޓިކް ނިޒާމަށް ވެސް ހަމަ މި ޒުވާނުންގެ ހަމަ އިތުބާރު ގެއްލުވަން ހަމަ ކަނޑައެޅިގެން ހަމަ މަސައްކަތް މި މައުލޫމާތުތަކުގެ ތެރެއިން ހަމަ. ދެން މި ޒުވާނު މި އެއްކަމަކީ މައުލޫމާތު، އަނެއްކަމަކީ ވިޔާނުދާކަން. މިހާރު މިސާލަކަށް ބަލަމާ ހިނގާ، ރާއްޖޭގަ މި 18 އަހަރާ، މިހާރު މި ތިބޭ 18 އަހަރާ، މިސާލަކަށް 16، 17 އަހަރާ، މި 25، 35 އަހަރާ ދޭތެރޭގަ މި ތިބޭ ޒުވާނުން. ދެން އަހަރުން ކިޔާނެ ކުދިންނޭ. މި ކުދިންނަށް ފެނިފަ މިއޮތީ ދޯ، އެއް އިންތިހާބު، އަނެއް އިންތިހާބު، އަނެއް އިންތިހާބު، މި ކޮންމެ އިންތިހާބެއްގަ ހަމަ ވަރަށް މީހުން މޮޅު ވާހަކަ ދައްކައިގެން އައިސް ވޯޓު ލައިފި. އެކުދިން ވޯޓު ލައިފި. ވޯޓު ލައިގެން އެކުދިން ބަޔަކު މި ކޮންމެސް މީހަކު ހޮވައިފި. އޭނަ އައިސް ކުރަނީ ވައްކަން. މި ކީކޭ ބުނާނީ، ވައްކަން، ޚިޔާނާތް، ފޭރުން، މަގާމުގެ ނުފޫޒުގެ ނަހައްގު ބޭނުން ކުރުން. ދެން މިކަންކަން ފެންނަ ދިޔަވަރަކަށް ދެން މި ކުދިން މާޔޫސް ވެ އަހަރެން އަސްލު ސަފާ އަހަރެން ޒުވާން ކުދިން ކައިރި ބުނަން ބޭނުންވާނީ މާޔޫސް ނުވާނެ. ސްޓެޕް އިން. ސްޓެޕް އިން. ސްޓެޕް އިން. އަދި ޒުވާނުން ބުނޭނު އެ ދެން ތި ވޯޓު ލީމަ ދެން ކިހިނެއް ދެން ވާނީ؟ ދެން ހަމަ އެއްކަމެއް ނޫންހޭ ވާނީ. ނޫން، އެއްކަމެއް ނޫން ވާނީ. އެއްކަމެއް ނޫން ވާނީކީއެއް. މި ވަރަށް ތަފާތު އެބަހުރި ގެނެއްސަ. މިހާރު މިސާލަކަށް ބަލަމާ ހިނގާ މި އެއްކަމެއް ނޫން ވާނީ ކުޅުދުއްފުށި ސިޓީ ކައުންސިލް ބަލަމާ ހިނގާ. ނޫނަތޮޅު އެކްޓިވް ދޯ ޑަބްލިއުޑީސީ މި އެންމެ އެކްޓިވް. ނޫނަތޮޅު ކައުންސިލް ބަލަމާ ހިނގާ. ނޫނަތޮޅު މި ލާމަތޮޅު ހިތަދޫ ކައުންސިލް އަދި އެއީ އަދި މީހުން އެހާ ބޮޑަށް އިޝްތިހާރު ނުވާ އެކަމަކު ވަރަށް އާދަޔާ ޚިލާފް. ކާފަތޮޅު އަޅުގަނޑު ވަރަށް ރީސެންޓް ކޮށްދިޔަ. އެ ބުނީ އަހަރުމެން އެކި މީހުން އެކި ކަންތައް ތަޖުރިބާ ކުރެވޭނެ ދޯ. ޝައްމޫން ކަންނޭ ހިތަދޫ ހުންނާނެ މިހާރު ރައީސް. މި ބުނީ ތަފާތު އެބަގެނެވޭ. ތަފާތު ގެންނަނީ ހަމަ ޒުވާނުން ތަފާތު ގެންނަނީ. އިނގޭ ހަމަ މީން މީ ނަންކި ކޮންމެ ތަނެއްގަ ހަމަ ޒުވާނުން ތަފާތު ގެންނަނީ. ހަމަ މީން ކޮންމެ ރަށެއްގަސް ހަމަ ޒުވާނުން when they step in, they will make a difference with good intentions. ވަރަށް ސަޅި ކުދިން އެބަތިބި. އެކުދިން ހަމަ ނިކުމެ ތަޅާ އަޅާލަން ވީ ހަމަ. So, I'm sorry. ހަމަ ޒުވާނު ހަމަ ނިކުންނަން ވީ އެތޯ. ހަމަ ނިކުމެ، ނިކުމެ، ނިކުމެ. އޮންނާނެ ކަމެއް ނެތޭ އަސްލު. ނިކުމެ، ނުވާނެ މިކަމެއް ކިޔާ. ނިކުމެ މި ގައުމު ހަމަ ބަދަލުކޮށްލަން ވީ. ބަދަލުކޮށްލަން ވީ. ޗިލް ތަނަކަށް މި ގައުމު ހަދާލަން ވީ. ޒުވާނުން އަތުގައި ބާރު އެބަ. Yeah, yeah, can, can, can. ދެން ސަފާ އަހާލަން ބޭނުންވަނީ މި އިންތިހާބުތަކުގެ ތެރޭގަ މި ވަރަށް މައުލޫމާތު ދެން މިއަންނަ ހަމަ ފްލަޑް ކޮށްފަ މިހާރު އެވާހަކަ ދެކެވިއްޖެ ދޯ. ދެން އެހެންވީމަ އަސްލު ޒުވާނުން ވެސް ހަމަ ވޯޓްލާ މީހުން ވެސް ހަމަ އަހަރުމެން ހަމަ ރައްޔިތުން ކީއްހޭ ކުރަންވީ އަސްލު މި މައުލޫމާތުތައް ވެރިފައި ކުރަން، އަސްލު މި މައުލޫމާތުތައް މި އެޕްރިހެންޑް ކޮށްފަ މި މައުލޫމާތުތައް ނަގާގަނެގެން މި މައުލޫމާތުތައް ބޭނުން ކުރާނީ ކިހިނެއްތޯ؟ އެއީ އަސްލު ސަފާ އަހާލަން ބޭނުންވަނީ. ޔާ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭ ސަފާ. އަހަރެން ބުނާނީ ކަލާ އެންގޭޖް ވާންވީއޭ. އަހަރުމެން މި ސިޓިޒަންސްގެ ރެސްޕޮންސިބިލިޓީއަކަށް ވާންވީއޭ އެންގޭޖްވުން. އެންގޭޖްވުމުގެ މާނަޔަކީ ހިތަކުން ނޫން، ސިކުނޑިން. އެ ވާގޮތަކީ ހިތުން ވީމަ ދެން ކޮންމެސް ޖަޒުބާތެއްގަ ޖެހޭނެ ދޯ. އޭރުން ދެން ފަހަރެއްގަ ބައެއް ފަހަރު މިކަމުގަ އެންމެ ރަނގަޅީ ސިކުނޑިން އެންގޭޖްވުން. ސިކުނޑިން އެންގޭޖްވުން ބުނާ އެއްޗަކީ ސާފްކޮށް ބެލުން. މިހާރު ކޮބާތޯ ކައުންސިލްގެ މި ކޮބާތޯ ރައީސްގެ ޒިންމާޔަކީ، ކޮބާތޯ ކައުންސިލަރުގެ ޒިންމާޔަކީ، ކޮބާތޯ މޭޔަރުގެ ޒިންމާޔަކީ، އޭނަ ކުރަން، އޭނަ ދެން އަހަރުމެން އެ ޒިންމާ އަދާ ކުރުމަށްޓަކާ އަހަރުމެން އޭނަ ފަރާތުން ބޭނުންވަނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ މި އެކަންތައްތައް ކުރުމުގެ ގާބިލްކަން މި ނޫނީ އެކަންތައްތައް ކުރުމަށް ބޭނުންވަނީ ކޮންކަހަލަ ގާބިލްކަމެއްތޯ؟ މިކަންކަން ބަލަންވީ. މި ދެން އަހަރުމެން ބުނަންވީ ރަށްރަށުގެ ކައުންސިލްތައް ވެސް ހާއްސަކޮށް މަދަނީ މުޖްތަމަޢު، މީގަ މަދަނީ މުޖްތަމަޢުގެ ބާރު ވަރަށް، ދައުރު ވަރަށް ބޮޑުކުރަން އެބަޖެހޭ. ކޮންމެ ސަބަބަކާ ހުރެ މަދަނީ މުޖްތަމަޢު ވެސް އުޅެން ޖެހިފަ މި އޮންނަނީ ސަރުކާރުގެ، އަބަދުވެސް އުޅެން ސަރުކާރާ ގުޅިގެން ކޮންމެސް ކަމެއް ކުރެވޭތޯ އުޅޭނެ. އޭގެ ބަދަލުގަ އެކަލަ މުޖްތަމަޢު ވަރުގަދަ ކުރަން އުޅޭ. އޭރުން އޮންނާނީ މިސާލަކަށް ހުކުރު ފަސް ނޫނީ އަސުރު ފަސް މިސްކިތުގަ މި މައުލޫމާތު ދިނުން، ދަރުސް ދިނުން. މިހާރު ދަރުސަކީ ހަމައެކަނި ނަމާދު ކުރާ ވަގުތެއް ނޫންތާ، އިބާދާތު އެކަންޏެއް ނޫންތާ. ދަރުސްތައް މިހާރު އަހަރުމެންނަކަށް އިސްލާމް ދީނަކީ އަހަރުމެން ހަމައެކަނި އަޅުކަމުގެ ބަޔަކަށް ނޫން، އަދި ހުސް އަޅުކަން އަހަރުމެން އޮންނާނެ ދޯ. އެހެންވީމަ އެކަލަ މި ހަމަ މި ވޯޓު ލާންވީ ގޮތާ، މި ވޯޓު ލާންވީ ގޮތޭ ބުނީ އެކަލަ ކައުންސިލުގެ ދައުރާ، ޒިންމާޔާ، މި ވޯޓު ލުމަކީ ކިހާ މުހިންމު ކަމެއްކަމާ، މި ހުރިހާ އެއްޗެއް އަންނަންވީ ހަމަ އޭގެ ތެރޭގަ. އެހެންވީމަ އަހަރުމެން އެތަންތަނަށް ދާންވީ. އަހަރުމެންގެ ޒިންމާއަކީ ދިޔުން. މިހާރު އިންތިހާބާ ގުޅިގެން ޖަލްސާއަކަށް ގޮވާލީވެސް ތާއީދު ކުރާ މީހާ އެކަނި ޖަލްސާއަކަށް ނުދާނެ. އެންމެން ދާންވީ، ހުރިހާ ކެންޑިޑޭޓުންގެ ޖަލްސާއަށް ދާންވީ. ގޮސް އެންމެން ދައްކާ ވާހަކަ އަޑުއަހަންވީ. އަޑުއަހާ ގޮތެއް ނިންމާ. މިހާރު އަހަރުމެން ގުޅި ސަފާ މި އަނެއް ކެންޑިޑޭޓަކު އިނގޭ. ގުޅާފަ ބުނީ ޝިހާބް ތިމަންނަ މި ކުރިމަތިލާތީ އެހެންވެ ވާހަކަ ބުނަންވެގެން ތިމަންނަ ވޯޓު ދެއްޗޭ. ބުނީމަ އަހަރެން ބުނީ ވަރަށް އުފާވެއްޖެ. އަހަރެން އަދި ގޮތެއް ނުނިންމަމޭ. މި އިރާދަކުރެއްވިއްޔާ އަހަރެން ގޮތެއް ނިންމާއިރުގަ ބަލާނަމޭ ކަލޭ ދައްކަނީ ކޮން ވާހަކައެއްތޯ؟ ކަލޭ ކޮށްދޭނީ ކޮން ކަމެއްތޯ؟ އަދި އަހަންނަށް އެއީ ކިހާ މުހިންމު ކަމެއްތޯ؟ އޭގެ ފަހުން އަހަރެން ވޯޓު ލާނީ. އެހެންވީމަ އެ މައިންޑްސެޓް އަހަރުމެން ގެންގުޅެން ޖެހޭނެ. އަހަރުމެން އެކަލަ މި ވަރަށް ކުރީ ޒަމާނު ކަމެއް ދޯ ގަބީލާ ފިކުރަކީ. ވަރަށް ކުރީ ޒަމާނު ކަމެއް. ތިމަންނަގެ ގަބީލާގެ ޗީފް ބުނީމަ އެގޮތަކަށޭ ތިމަންނަ އުޅޭ. އެއީ އިސްލާމީ ވަންތަ ފިކުރެއް ވެސް ނޫނެއްނު އެއީކީ. އަހަރު ބުއްދިން އަމިއްލަ ވިސްނާ ގޮތް ނިންމަން ޖެހޭ ބައެއް އަހަރުންނަކީ. އެހެމަ ދެން މީގަ މި ވަރަށް ބޮޑު ކަމެއް މި ގައުމު، އަހަރުމެންގެ މި ގައުމު، މި ގައުމުގެ ފަޚުރާ ޝަރަފް ދަމަހައްޓަން އަހަރުން ބޭނުންވާ ކަމަށް ވަންޏާ، އަހަރުން މި ގައުމުގެ އިއްޒަތާ އަބުރު ހިފަހައްޓަން އެބަޖެހޭ. ސަފާ، މީ އަނެއް އަހަރެން އަބަދުވެސް ވަރަށް ޒުވާނުންނަށް އަހަރެން އަބަދުވެސް ވަރަށް ދައްކަން ބޭނުންވާ ވާހަކައެއް މީ. އަހަރެންގެ ޒުވާން ދުވަސްވަރު އަހަރެން ހަނދާން ހުރޭ. އަހަރެން ރާއްޖޭން ބޭރަށް މި ވޯކްޝޮޕްތަކާ މި ކަންކަން ގޮސް އުޅުނު އިރުގަ އަބަދުވެސް ދިވެހި ޕާސްޕޯޓް ފެނުނީމަ، ޚާއްޞަކޮށް ޔޫރަޕް ތަންތަނުގަ މި ހިސާބުގަނޑު އެންމެނަށް ގޮވާ ގެނެސް އަކާ ދިވެއްސެކޭ މިހިރީ ކިޔާފަ. ސުބްހާނަ، ހާދަ އުފާވޭ، ހާދަ އުފާވޭ. ދިވެހި ރާއްޖެއަކީ މެހުމާންދާރީގެ އައްސޭރިއެއް ގޮތުން މީހުން ދަންނަނީ. ހޮސްޕިޓާލިޓީ. ހޮސްޕިޓާލިޓީ. އެ މަ ބުނީ އެއްކަލަ. އެ ދިވެހި ރާއްޖެ އަހަރެން އަދިވެސް ދެކެން ބޭނުން. އެކަމަކު މިއަދު ބައެއް ފަހަރު އަހަރެން ވެސް ރަށުން ބޭރަށް ގޮސް، ގައުމުން ބޭރަށް ގޮސް އުޅޭއިރުގަ މި ޕާސްޕޯޓް ފޮރުވައިގެން އުޅެން ވެސް ބޭނުންވޭ. އެބަ އެ މަންޒަރު އެބަ ޖެހޭ އެއްކަލަ ބަދަލު. އަހަރުމެން ކާބަފައިން އެ ހުރި އެ އަހަރުމެންނަށް ގެނެސް ދިން ކަހަލަ ސަޅި މަންޒަރަކަށް ބަދަލު ކުރަން ޖެހޭ. އެކަން ކުރެވޭނީ މިއަދު އަހަރުމެންގެ ޒުވާނުން މި ކުރީ ސަފަށް ނިކުމެ މި ގޮނޑިތައް ފުރާލައިގެން. ހަމަ ފުރާލަން މި ހަމަ ޒުވާނުން އަރާ ހަމަ ނިކުމެ ފުރާލަން މި ތަން ހަމަ. ވޯޓްލާން ވެސް ނިކުންނަން ވީ، ވޯޓްލާން ވެސް ނިކުންނަން. ކެނޑިޑޭޓުންނަށް ވެސް ވާންވީ ހަމަ. މި ގައުމު ކެރިގެން ނިކުންނަން ވީ ހަމަ މި ގައުމު ބަދަލު ކުރަން. ގައުމު ބަދަލު ކުރަން ވީ ވަރަށް ޗިލް ތަނަކަށް މި ގައުމު ހަދަން ވީ އަސްލު. ދެން މިހާރު އެންމެ ފަހު ސުވާލަށް ދެން މިހެން ވާހަކަ ދައްކާލަން ތިބޭދާނެ ދޯ ކިތަންމެ ގިނަ. ވަރަށް މީރު ކޭކެއް ވެސް އެބައިން ދޯ. ޔާ، ޔާ، ކޭކު ކާލަން. އެބަޖެހޭ ބަލަން. މި ދެން އަސްލު އަހާލަން ދެން ބުނެލަން ބޭނުން އެންމެ ފަހު ކަމަކަށް މި ވަރަށް ބޮޑު އިންތިހާބެއް މިއޮތީ. މިޑް ޓާމް އިލެކްޝަނެއް އާންމުކޮށް މި ކިޔަނީ، ލޯކަލް ކައުންސިލް އިންތިހާބް މިއޮތީ ބޯމަތިވެފަ. އެހެންވީމަ ދެން މި އިލެކްޝަންސްގެ އިންޓެގްރިޓީ ދަމަހައްޓަން މި މައުލޫމާތުތައް ރަނގަޅަށް ފޯރުކޮށްދޭން އެބަ ޖެހޭ މުޅި މުޖްތަމައު ވެސް. އެހެން އިލެކްޝަންސް ކޮމިޝަނުން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރެވޭނެ އާންމު މުޖްތަމައުއިން މި ރަނގަޅު މައުލޫމާތުތައް ހުރިހާ އެންމެންނަށް ވެސް ހަމަ ސޯޝަލް މީޑިއާގަސް ފޯރުކޮށްދޭ. ސޯޝަލް މީޑިއާ މިހާރު މި ކިޔަނީ އިލޮން މަސްކް ވެސް ބުނާހެން މި ސިޓިޒަން ޖާނަލިޒަމް ދޯ މިއޮތީ އަސްލު ސޯޝަލް މީޑިއާގަ ދޯ. އެހެން އަޅުގަނޑުމެން ވެސް މައުލޫމާތު ލިޔާއިރު އެބަ ބަލަން ޖެހޭ ދޯ މި ރަނގަޅު މައުލޫމާތެއްތޯ މި ލިޔެވެނީ، މީގެ އަބުރު ކަތިލާ ހިތުންތޯ މި ލިޔަނީ، އެގޮތަށް ވެސް އަޅުގަނޑުމެން ވެސް އެބަ ވިސްނަން ޖެހޭ ދޯ. އެ ކިހިނެއްތޯ ވާހަކަޔަކީ ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ ކޮބައިތޯ އިލެކްޝަންސް ކޮމިޝަނުން ވާހަކަޔަކީ މި އިންތިހާބާ ގުޅިގެން ހަމަ މައުލޫމާތުތައް ވީހާވެސް ރަނގަޅު މައުލޫމާތުތައް ސޯޝަލް މީޑިއާގަ ފޯރުކޮށްދޭން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރެވޭނީ؟ ތީގަ މި ސަފާ އަހަރެން ބުނާނެ ފުރަތަމަ އަހަރެން އަމިއްލަ ކުރާ ކަންތައް އިނގޭ. އަހަންނަށް ފެނުނީ ވަރަށް ބައިވަރު ނުރަނގަޅު މިސްރާބަކަށް މި އިންތިހާބުގެ ކޮންވަސޭޝަންތައް ދާތަން ޓުވިޓާގަވެސް، ފޭސްބުކްގަވެސް އަދި މި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަ. ދެން އަދި ބައެއް މީހުންނަށް ހީވާ ކަހަލަ މި އަނެއް މި ކައުންސިލް އިންތިހާބު ކުރަން ޖެހެނީ ސަރުކާރަށް ޖައްސާލާށޭ. އިނގޭ؟ ހަމަ ވަރަށް ބޮޑަށް އެ ކަހަލަ އެއްޗިތަކެއް. ދެން ވަރަށް ކުރިއްސުރެ ބަޔަކު އުފައްދަން ބޭނުންވާ، އަބަދުވެސް އެ ކޮންމެސް ބަޔަކު އުފައްދަން ބޭނުންވާ މަންޒަރެއް އެއީ. ކައުންސިލެއް މި އިންތިހާބު މިކުރަނީ ސަރުކާރަށް ޖެއްސުން ކުރާށޭ. އިނގޭ؟ ދެން ދިވެހިރާއްޖޭގަ މި އެންމެ ފުރަތަމަ މި ލާމަރުކަޒީ ނިޒާމް ގެނައުމަށްޓަކާ ބޭއްވި މަހާސިންތާގަ އޭރުގެ ޔޫއެންޑީޕީގެ ލޯކަލް ކޮންސަލްޓެންޓަކަށް ހުރުމުގެ ނަސީބު ވެސް ލިބުމާ އެއްކޮށް، އަހަންނަށް ވަރަށް ސާފުކޮށް އެނގޭ އެ ނޫން ލޯކަލް ކައުންސިލެއްގެ ބޭނުމަކީ. ކައުންސިލެއްގެ ބޭނުމަކީ ސަރުކާރަށް ޖައްސާލަން ހަނގުރާމަ ކުރުމެއް ނޫންކަން އެނގޭ. އެހެންވީމަ އެންމެ ގަދަ ދުނިދަނޑި ޖަހާ މީހާ ނޫންކަން ހޯދަން މި ޖެހެނީ މަށަށް އެނގޭ. ދެން އެހެންވީމަ ވީގޮތަކީ ސަފާ އަހަރެން ހިތަށް އެރީ ދެން މަށަށް އަހަންނަށް ކޮންކަމެއްތޯ މި ކުރެވޭނީ. އެހެންވީމަ އަހަރެން ލިޔަން ފެށީ މިހާރު އިންނާނެ ފަށާފަ، މި ޓުވިޓާގަ އިންނާނެ، އެކްސްގަ އިންނާނެ، އަދި ފޭސްބުކްގަ އިންނާނެ ޑީސެންޓްރަލައިޒޭޝަން ޑައިރީސް ކިޔާފަ ކޮންމެ ދުވަހަކުވެސް ކުޑަކުޑަ ޕޯސްޓެއް ކޮށްލަން. ދެން މި ދޭތެރެއިން ކުޑަކޮށް މި ރޯގާ އަރިދަފުސް ރޯގާ ލައްވާލައިގެން ހައެއްކަ ދުވަސް އިންނާނެ މެދުގަޑި. އެ ކޮންމެ ދުވަހަކުވެސް ލިޔާނަން މި އެކަމާ ބެހޭ. އެމަ އަހަރުމެން ކޮންމެ މީހަކަށް ވެސް ކުރެވޭނެ ކަންތައްތައް ހުންނާނެ. އެއްކަމަކީ އަމިއްލަ މައުލޫމާތު ހޯދުން، އަނެއްކަމަކީ މައުލޫމާތު ފެތުރުން، ތެދު މައުލޫމާތު ފެތުރުން. މިކަން ކުރެވޭނެ ދޯ؟ އެލްޖީއޭއަށް ވެސް، އިލެކްޝަން ކޮމިޝަނަށް ވެސް، މި މައުލޫމާތު ދެން ފަތުރާ ރާއްޖެ ހުރިހާ މުއައްސަސާތަކަށް ވެސް، އަދި މި ރައްޔިތުން މަޖިލީހަށް ވެސް. އެ ތަނަކީ ވެސް ޑިމޮކްރަސީ ނަގަހައްޓަން ހުރި ހަމަ ތަނެއްތާ. އެބަ. އަދި މި ކޮންމެ ތަނެއްގަ ބޮޑު މީޑިއާ ޔުނިޓެއް ވެސް އޮވޭތާ. އެމަ މިތަންތަން ކުރެވޭނެ ދޯ މި މަސައްކަތްތައް ކުދި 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 މިސާލަކަށް ކުރީގަ މި ވާހަކަ ބުނެވިއްޖެސް ކަންނޭނގެ. އެކަމަކު މިސާލަކަށް ހަމަ ވަރަށް އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސް 2 މިނިޓުގެ ކުޑަކުޑަ ކްލިޕެއް. މިވެނި ކަމެއް އޮންނަ ގޮތް ކިޔާދީފަ. އެތާ ޑިރެކްޓަރ ޖެނެރަލް އަނެކަކު އަނެކަކު ނޫނީ މިސާލަކަށް ކޮންމެސް ކައުންސިލެއްގެ ރައީސެއް ލައްވާ ނުވަތަ ކޮންމެސް ރައީސެއް ލައްވާ ކޮންމެސް މޭޔަރެއް ލައްވާ މިކަމާ ބެހޭގޮތުން 2-3 މިނިޓް ކްލިޕް ހަދާފަ މި ހަމަ އަހަރުމެން މާމަމެން އެންމެން ވެސް ސަފާ މާމަ ވެސް އެންމެން ތިބޭނެ އަބަދުވެސް ޓިކްޓޮކް ސްކްރޯލް ކޮށްލަ ކޮށްލާ ތިބޭނެ. އަނެއް ޒުވާނުން ވެސް އަހަރުމެން އެންމެ ހެޕެނިން ތަނަކީ، ޒުވާނުން ވެސް އެންމެ ހެޕެނިން ތަނަކީ އިންސްޓަގްރާމާ މި ޓިކްޓޮކްގެ ރީލްސް ދޯ؟ ރީލްސް. އެމަ ރީލްސް ހަމަ ލާންވީނު. ދެން ހަމަ ރީލްސް ބަލާ ހަމަ ވަގުތުން ގަބޫލު ވެސް ކޮށްލަން އެބަ. ޔާ، ދެން ގަބޫލު ކުރަންވާނީ، މިހާރު ވަރަށް ބޮޑަށް ގަބޫލު ކުރުމުގެ އެބަ ހުންނަން ޖެހޭ މީހަކު ބުނި އެއްޗަކަށް ވުރެ އަމިއްލަ ބުއްދި ބޭނުން ކުރަން އެބަ ޖެހޭ. މިހާރު މިސާލަކަށް އެހެން ދުވަހަކު ހަމަ ކޮންމެސް މީހަކު ބުނާނެ ކާރި އޭ، ޝިހާބް މިވެނި ތަނަކަށް މީހަކު އިންތިހާބު ކުރާން ބަލަންވާނެ އޭ މި ވަރަށް ގަދަ މީހެކޭ. މި އުޅެނީ ލެޑިގަންނަން މީހަކު ހޯދާކަށް ނޫން ދޯ މި އުޅެނީކީ. މި އުޅެނީ ކޮންސްޓްރަކްޓިވްކޮށް މި މުޖްތަމަޢެއް ބިނާ ކުރާނެ މީހަކު ހޯދަން ދޯ. އެކަމަށް ބޭނުންވަނީ މިހާރު އެއްކަލަ އަސްލު ސޫރަތު ވެސް އިންނަ ގޮތަށް ކެތްތެރިން ދޯ ބޭނުންވަނީ. ކެތްތެރިން ބޭނުންވަނީ ދޯ. އެމަ މި އަހަރުމެންނަކީ މުސްލިމް އަހަރުމެން މާތް ﷲ އަންގަވާފަ، މާތް ﷲ އަންގަވާނެ ކެތްތެރިވާން އަންގަވާފަ. އެހެން ކެތްތެރިން ދޯ އަހަރުމެން ހޯދަންވީ. އަހަރުމެންގެ ވެރިން އަހަރުމެން ކެތްތެރިކަން ހުންނަ ކަމަށް ކަމޭ ހިތާ ހީވާގި މުރާލި މީހުން އަހަރުމެން ހޯދަންވީ. އެކަހަލަ މީހުން، ތަންދޮރު ދަންނަ މީހުން، އަދި މި ރައްޔިތުންނަށް ބޭނުންވާ މި ކައުންސިލްތަކުން މިދެނީ ދެ ބާވަތެއް ޚިދުމަތެއް ދޯ. އެއީ މުނިސިޕަލް ޚިދުމަތާ ސޯޝަލް ސަރވިސް، މުނިސިޕަލް ސަރވިސް އާ ސޯޝަލް ސަރވިސަސް. އެހެންވީމަ މުނިސިޕަލްއަކީ ދެން މި މަގުތަކާ، ކާނުތަކާ، މި ސަހަރާތަކާ، މި ކަހަލަ ހުންނަ ސޯޝަލް ސެންޓަރުތަކާ މިތަންތަން ދޯ. ދެން އަނެއް ސޯޝަލް އެއްޗެކޭ އެއްކަލަ އެކަނިވެރި މައިންނާ، ކުޑަކުދިންނާ، އުމުރު މި މީހުންނަށް ހެލިފެލިވެ ރީއްޗަށް އުޅެވޭ ސަޅި. އަނެއްކާ ހަމަ މި ޒުވާނުން ޗިލް ތަނަކަށް މި ހަދާދެނީ ދޯ. އެއީ ދޯ، އެކަން ކޮށްދެވޭނެ ސަޅި މީހަކު ހޯދަންވީ އަހަރުމެން. ސަޅި މީހާ ބަލާ އެމީހާ ވޯޓު ދާން. ވަރަށް ރަނގަޅު ވާހަކައެއް އަސްލު. ވަރަށް ބޮޑަށް ތެންކް ޔޫ ޝިހާބް. ހަމަ I really, really enjoyed our conversation. ދެން އެންމެ ފަހުން އަހާލަން ބޭނުންވަނީ، މިއަދު ދެން ބޮޑަށް މި ވާހަކަ ވެސް ދެކެވުނީ މިސްއިންފޮމޭޝަން ކޮންޓެކްސްޓަށް އަސްލު. މި ސޯޝަލް މީޑިއާގެ މި ދައުރުވާ މިސްއިންފޮމޭޝަން ހަމަ މާސް މީޑިއާ، ޖެނެރަލް މީޑިއާގަ. އެހެން ކޮބާތޯ އެންމެ ފަހުން ޒުވާނުންނަށާ ހަމަ މުޅި ހަމަ ދިވެހިރާއްޖެ ހުރިހާ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖް؟ އަހަރެން ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ ހުވަފެނެއް ޒުވާނުން ހަމަ ނިކުމެ މަގުތައް ފުރާލާ މި ވޯޓުތައް ލާ މި މާދަމަޔަކީ ވަރަށް ހެޕެނިން ތަނަކަށް މި ރާއްޖެ ހަދާދޭން. އޭގެ މާނައަކީ ކޮންމެ ޒުވާނެއްގެވެސް ވަޒީފާއެއް އޮންނާނެ، އާމްދަނީ ހޯދާ އަމިއްލަ ކޮންމެސް މަސައްކަތެއް ކުރާނެ. މި އާއިލާއެއް ގޮވައިގެން އުޅޭނެ. މި ޗުއްޓީއަށް ދާނެ. ގެއެއް ބިނާ ކުރާނެ، އާއިލާއެއް ބިނާ ކުރާނެ. ވަރަށް ވަރަށް ސަޅި، މި ވަރަށް މޫނުމަތިން ވެސް އުޖާލާކަމާ މި ފާގަތިކަން ފެންނަ މި ޒުވާން ޖީލަކަށް އަހަރެން ވަރަށް އުއްމީދު ކުރަމޭ. ތިކުދިންނަށް އެކަން ކުރެވޭނެ. އަހަރެން ނިންމާލަން ބުނަން ބޭނުންވާ ވާހަކައެއް. Thank you so much for having me. އަސްލު މި ވާހަކަ ދައްކާލަން މި ފުރުސަތު ލިބުނު ކަމަކީ ހަމަ މި ވަރަށް އުފާކުރާ، ވަރަށް ބޮޑަށް ﷲ އަށް ޙަމްދު ކުރަން، ވަރަށް ބޮޑަށް އުފާވެއްޖެ މި ފުރުސަތު ލިބުނީމަ. އިނގޭ އެ ވާހަކަ ބުނެދިޔަކަށް ނޭނގެ ފުރިހަމަ ވާނެ. Thank you. Thank you so much. Yeah, it was really great having you. Thank you. Yeah.